ชายหนุ่มวัย 30 ปี ชื่อว่าต้น เป็นคนบ้านนอกธรรมดาธรรมดา เติบโตมากับภูเขาลำห้วย และป่าเต็งรัง เขาบ่แม่นนายพราน แต่เป็นคนที่มักเข้าป่าเก็บเห็ด เก็บหน่อไม้ หาน้ำผึ้ง และสมุนไพรเอาไว้ขาย หลายคนเอิ้นต้นว่าคนป่า เช้ามื้อหนึ่งหลังฝนตกใหม่ๆ หมอกสีขาวลอยคลุมยอดไม้ ต้นก็ได้สะพายปี้ มีมีด มีขวดน้ำ แล้วก็มีเชือกกับไฟแช็ก กับข้าวเหนียวห่อหนึ่ง ก่อนต้นออกจากบ้าน แม่ก็ได้บอกต้นว่า มื้อนี้อย่าเข้าป่าลึกเด้อ ต้นก็ยิ้ม แล้วก็ตอบแม่ว่า ครับแม่ ไปแป๊บเดียวเดี๋ยวก็กลับ บ่ฮอดค่ำดอก แต่มื้อนั้นบ่มีผู้ใดรู้เลยว่า จะเป็นมื้อสุดท้ายที่คนทั้งหมู่บ้านได้เห็นเขาอีก ตอนสายๆ ต้นก็ได้แบกเป้เข้าไปในป่า ต้นก็ย่างเข้าไปเรื่อยๆ ย่างเข้าไปเรื่อยๆ ในป่าลึก เจอเห็ดโคนขึ้นเต็มพื้น เจอฮังผึ้งป่า เจอสมุนไพรหายาก เขาก็เก็บใส่เป้จนเป้แทบแตก แต่แล้วต้นก็ได้ไปเห็นฮอยตีนสัตว์ขนาดใหญ่ บ่แม่นงัว บ่แม่นควาย ฮอยตีนนั่นเหมือนเก้ง บ่ซั้นก็เป็นกวาง เขาคิดว่าย่างเข้าไปอีกจักหน่อย เพื่อได้เจอสัตว์เหล่านั้น เขาก็เดินเข้าไปตามฮอยตีนเข้าไปเรื่อยๆ เข้าไปแล้ว 10 นาทีก็แล้ว 20 นาทีก็แล้ว ครึ่งชั่วโมงก็แล้ว จนเข้าไปเป็นชั่วโมง พอแต่สักพักต้นได้เงยหน้าขึ้น แต่ต้นก็ เอ๊ะ เป็นหยังต้นไม้มันคือๆ กันทุกต้นแท้ ต้นก็หยุดย่างเข้าไปอีกแล้ว หยุดแล้ว เตรียมสิถอยหลังกลับแล้ว หัวใจต้นก็เริ่มเต้นแฮงขึ้น ตึบๆ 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 แล้ว บัดนี้ต้นก็เลยหันหลังกลับ ว่าสิย่างตามฮอยเก่าเจ้าของกลับ พอแต่หันหลังกลับไป ฮอยเท้าเจ้าของโดนลบหายไปเบิด เพราะว่าฝนมันได้ตกรินๆ มันชำระล้างดินตรงที่ต้นย่างมาพอดี ต้นก็พยายามย่างกลับหลังคืน พยายามหาฮอยเท้าเจ้าของ แต่แฮ่งพยายามย่างเท่าใด ทางที่ย่างมามันก็บ่คือเก่า ตอนนั้นเองเขาฮู้โตแล้ว หลงป่าแท้ๆ หลายคนคิดว่าการหลงป่าเป็นเพราะว่าบ่เก่ง แต่คนที่หลงป่าส่วนใหญ่คือคนที่หลงตัวเองมากเกินไป คิดว่าเจ้าของเก่งนะครับ มื้อแรกต้นก็พยายามหาทางออก ต้นก็ย่างเบิดมื้อเบิดเว็น ย่างจนพระอาทิตย์ตกดิน แต่สุดท้ายก็วนกลับมาหม่องเก่า ต้นก็ได้หัวเราะออกมาทั้งน้ำตา ย่างบักไกลแม่งเอ้ย กลับมาหม่องเก่า ต้นก็ได้จ่ม พอแต่คืนนั้น ต้นได้นอนใต้ต้นไม้ บ่มีไฟ บ่มีเต็นท์ ได้ยินแต่เสียงสัตว์ฮ้องอ้อมๆ โต ทุกเสียงก็เฮ็ดให้ต้นจินตนาการ ใบไม้ก็ไหวติง พอแต่ได้ยินเสียงกวักกักกวักกัก ต้นก็คิดว่าเสือ ได้ยินกิ่งไม้หัก ก็คิดว่าช้าง แต่สิ่งที่น่ากลัวที่สุดบ่แม่นสัตว์ครับ แต่เป็นความคิดของตนเอง พอแต่ตื่นเช้ามามื้อที่สอง ต้นก็ได้สำรวจเป้เจ้าของ ข้าวเหนียวก็เริ่มหมดแล้ว น้ำก็เหลือครึ่งขวด เขาก็เริ่มหิวแล้วเด้ทีนี้ แต่ต้นก็นึกขึ้นได้ว่า ต้นเคยเรียนวิชาเดินป่ากับตาแก่ๆ ในหมู่บ้าน ต้นก็มีสติกลับคืนมา ตาแก่ๆ เคยสอนว่า อาหารเต็มป่า ถ้ารู้จักแนมเบิ่งดีๆ ต้นก็ได้แนมไปเห็นยอดผักหวาน ต้นก็ย่างไปเก็บยอดผักหวาน เห็นเห็ดก็ไปเก็บเห็ด เห็ดที่ต้นเคยกิน ที่จำได้ว่ามันบ่มีพิษ ไปเจอลำธาร ต้นก็ได้งมหอย หาแมงต่างๆ ที่กินได้ หากุ้งหอยปูปลา หันไปเห็นต้นไผ่ก็เอาต้นไผ่มาเฮ็ดไม้ตะเกียบ และต้นก็ได้ก่อเตาไฟ มื้อนี้ก็เริ่มตั้งสติได้ ก็ได้มานั่งก่อกองไฟแล้วครับ เพราะต้นจำได้ว่าถือไฟแช็กใส่กระเป๋ามานำอยู่ มื้อแรกต้นสติแตกเนาะ คิดหยังบ่ออก มื้อนี้ มื้อที่สองเข้ามาก็ได้ก่อกองไฟ และเขาก็รอดไปในวันที่สอง ซึ่งบ่แม่นโชคช่วย แต่เป็นความรู้ความสามารถที่เคยเรียนมา มื้อที่สาม ฝนก็ตก ไฟแช็กก็เปียก จุดบ่ติด ทีนี้เขาก็ได้ย่างหา ย่างไปเจอไม้แห้งๆ เขาก็ได้ใช้ไม้แห้งๆ นั่นแหละ นั่งถู ถู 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 ถูกับไม้ ถูกับผนังหิน ถูอยู่ซั้นล่ะ ถูอยู่นานเกือบชั่วโมง จนเกิดประกายไฟขึ้น เฮ็ดให้ต้นรอดไปอีกมื้อหนึ่ง เพราะว่าต้นสามารถก่อไฟเองได้ด้วยสิ่งของในป่า มื้อที่สี่ ฝนก็ตกหนักเข้ามาอีก เสื้อผ้าต้นก็เริ่มเปียก อุณหภูมิก็เริ่มลดลง เริ่มหนาว และต้นก็ได้เอาใบตองกับเถาวัลย์มาเฮ็ดเพิงพักเล็กๆ เอาไว้กันลม เพราะว่ามันรู้สึกหนาวครับมื้อนี้ เขาก็ได้บอกกับเจ้าของว่า ถ้าฝืนย่างต่อคืนนี้ตายแท้ๆ ดังนั้นได้เฮ็ดที่เพิงพักก็ได้นอนพักผ่อนครับ ผ่านไปมื้อที่ห้า เสียงแห่งความหวัง เสียงเฮลิคอปเตอร์บินผ่านครับ เขากำลังตามหาต้นนั่นแหละ เขาก็ได้แล่นสุดแรง โบกมือ โบกเสื้อ ไป ตะโกนเสียงดัง "ข้อยอยู่นี่ ข้อยอยู่นี่" ตะโกนจนเสียงแหบ สุดท้ายเฮลิคอปเตอร์บ่เห็น เนื่องจากป่านั้นต้นไม้มันสูงทึบแล้วก็หนา บังทุกอย่าง เฮลิคอปเตอร์ก็ได้บินผ่านไป จนสุดท้ายเสียงเฮลิคอปเตอร์ก็เงียบลง คืนนั้นต้นก็ได้นอนฮ้องไห้อยู่เพิงพักใบตองเพิ่นนั่นแหละ เขาได้ฮ้องไห้เป็นคืนแรก ฮ้องไห้จนนอนหลับไป พอตะเข้ามื้อที่หก เขาเริ่มบ่คิดถึงเงิน บ่คิดถึงรถ บ่คิดถึงโทรศัพท์ แต่เขาคิดแค่ว่ามื้อนี้เขาจะมีน้ำกินบ่ เขาจะมีข้าวกินบ่ เขาจะรอดได้จั่งใด และต้นก็ได้มองไปรอบๆ ข้าง ของกินมีครบทุกอย่าง และเขาก็ได้เริ่มเข้าใจแล้วว่าความสุขของชีวิตบางครั้งก็คือการเฮ็ดให้มีลมหายใจไปจนถึงมื้ออื่น พอตะเข้ามื้อที่เจ็ด เขาสังเกตบางอย่างอยู่ในลำธารน้ำ น้ำเริ่มไหลแฮงขึ้นเรื่อยๆ ต้นก็ได้จำคำสอนของคนเฒ่าที่เคยสอนต้นไว้ว่า น้ำทุกสายจะไหลลงไปหาคน ต้นก็ได้เซาย่างมั่วแล้วบัดนี้ ต้นก็ได้ย่างตามลำน้ำอย่างเดียวเลย เขาก็ได้ย่างไปเรื่อยๆ หลายชั่วโมงผ่านไป เขาก็เริ่มเห็นขวดพลาสติกแล้วเด้ทีนี้ เดี๋ยวก็มองข้างๆ ขวดพลาสติกนั่น ก็เริ่มเห็นฮอยมีดมาตัดต้นไม้ เริ่มเห็นฮอยกิจกรรมของผู้คน แนมเห็นกับดักปลาแถวนั้น และก็ได้ยินเสียงหมาเห่า ต้นเริ่มมีความหวังแล้ว แล้วต้นก็ได้มองไปไกลๆ อีก เห็นควันไฟลอยขึ้นฟ้า เขาได้ดีใจแล่นสุดแฮงไปหากองไฟกองนั้น เขาได้ไปเจอกับกระท่อมของชาวบ้าน เขาได้ดีใจจนเข่าทรุด จนเขาหมดสติลง พอตะต้นฟื้นขึ้นมา ต้นรู้ตัวว่าต้นได้อยู่โรงพยาบาลแล้ว หมอบอกว่าต้นร่างกายขาดน้ำ แต่ว่าร่างกายของต้นก็ยังแข็งแรงอยู่ ตำรวจยืนอยู่ข้างๆ เตียงก็ได้ถามต้นว่าต้นรอดมาได้จั่งใดตั้ง 7-8 มื้อ ต้นก็ได้ตอบเสียงแหบๆ กับตำรวจว่า "ผมจำคำที่ผู้เฒ่าสอนไว้ได้ครับ" หลายเดือนผ่านไป ชีวิตต้นเปลี่ยนไป เขาบ่ได้ย่างเข้าป่าเพื่อหาของมาขายอีก แต่รอบนี้ต้นเข้าป่าไปเพื่อหาความรู้มาสอนคน เขาได้เปิดคอร์สเรียนฟรีเกี่ยวกับเดินป่า สอนอ่านทิศทางในป่า สอนก่อไฟ สอนสร้างที่พัก แล้วก็สอนหาอาหารในป่า สอนแยกพืช พืชใดมีพิษ พืชใดกินได้ สอนเอาชีวิตรอดในป่าให้กับนักศึกษา ก็มีทั้งนักศึกษา มีเจ้าหน้าที่ มีนักท่องเที่ยวเข้ามาเรียนกับต้นจำนวนมาก ตลอดจนเด็กๆ ให้ความสนใจเป็นอย่างมาก และก็มีเด็กคนหนึ่งถามต้นว่า "ลุงต้นครับ ถ้าย้อนเวลากลับไปได้ ลุงจะยังเข้าป่าอีกบ่ครับ" ต้นก็ยิ้ม อายุส่ำนี้เอิ้นกูว่าลุงแล้ว เพราะว่าต้นเริ่มมีความรู้แล้วเนาะ ก่อนต้นจะตอบเด็กน้อยไปว่า "เข้าอย่างแน่นอน แต่จะเข้าอย่างคนที่เชี่ยวชาญและก็เคารพป่า บ่แม่นเข้าไปที่คิดว่าจะเอาชนะมัน เพราะว่าเฮาบ่มีทางชนะมันได้" ทุกคนก็ได้แต่เงียบ เพราะประโยคนั้นมันบ่แม่นแค่เรื่องของป่า แต่มันคือบทเรียนชีวิตของต้น เฮาบ่ได้แพ้ให้กับปัญหา แต่ว่าเฮาแพ้ให้กับความประมาทของตนเอง และบางครั้งสิ่งที่ช่วยชีวิตเฮา บ่แม่นความแข็งแรง บ่แม่นเงิน บ่แม่นทอง บ่แม่นโชค แต่คือความรู้ เพราะความรู้เท่านั้นคือสิ่งเดียวที่พาต้นกลับมาบ้านได้ จบแล้วครับ บ๊ายบาย